근데 내가 이제 어느 정도 수면무호흡증인지는 뭐 기억하실 필요는 있는데, 그때 기억해야 될 수치가 AHI입니다. 그게 앰니아 하이폼니아 인덱스, 첫 글자 앰니아 하이폼니아 AH, 인덱스가 I. 그래서 무호흡 저호흡 지수라고 하고요. 이것이 이제 우리 치료 방침을 정하는 기준도 되고, 보험이 적용되느냐 적용되지 않느냐의 기준이 되기도 합니다. 내가 얼마나 심한지, 보통 5 이상이면 이제 질환이 있는 거고요. 30 이상이면 심한 거고요. 15를 기준으로 해서 15 이상이면 중간, 5에서 15 사이는 좀 약한 정도의 수면무호흡, 이렇게 되겠습니다. 그래서 우리가 얼마나 이제 수면무호흡증이 심한지 알아보기 위해서는 그 수치를 좀 기억하실 필요가 있고,